chapter 7. Εἶπε δὲ ὁ ἀρχιερεὺς ἡ ἆρα ταῦτα οὐτώς· ἐκέ. Ὅδε ἔφη· ἄνδρες ἀδελφοὶ καὶ πατήρες, ἀκούσετε. Ὁ Θεὸς τῆς δόξης ὤφθη τῷ πατρὶ ἡμῶν Ἀβραὰμ ὄντι ἐν τῇ Μεσοποταμίᾳ, πρὶν ἢ κατοικήσαι αὐτὸν ἐν Χαρράν, καὶ εἶπεν πρὸς αὐτόν· ἐξῆλθε ἐκ τῆς γῆς σοῦ καὶ ἐκ τῆς συγγενείας σοῦ, καὶ δοῦρω εἰς γῆν τὴν ἣν σοι δείξω. Τότε ἐξελθὼν ἐκ γῆς Καλδαίων κατοικῆσεν ἐν Χαρράν, κἀκεῖθεν μετὰ τὸ ἀποθανεῖν τὸν πατέρα αὐτοῦ μετοίκησεν αὐτόν εἰς τὴν γῆν ταύτην, εἰς τὴν ὑμεῖς νῦν κατοικεῖτε. Καὶ οὐκ ἔδωκεν αὐτῷ κληρονομίαν ἐν αὐτῇ, οὐδὲ βῆμα πόδος, καὶ ἐπήγγειλετο δοῦναι αὐτῷ εἰς κατασχέσιν αὐτήν, καὶ τῷ σπέρματι αὐτοῦ μετ᾽ αὐτόν, οὐκ ὄντος αὐτῷ τεκνοῦ. Ἐλαλήσεν δὲ οὐτὸς ὁ Θεός, ὅτι ἔσται τὸ σπέρμα αὐτοῦ παροίκον ἐν γῇ ἀλλότριᾳ, καὶ δουλωσοῦσιν αὐτῷ καὶ κακωσοῦσιν ἔτη 400. Καὶ τὸ ἔθνος ὃ ἐὰν δουλεύσωσιν κρινῶ ἐγώ, εἶπεν ὁ Θεός, καὶ μετὰ ταῦτα ἐξελευσόνται καὶ λατρευσοῦσί μοι ἐν τῷ τόπῳ τούτῳ. Καὶ ἔδωκεν αὐτῷ διαθήκην περιτομῆς, καὶ οὐτὸς ἐγεννήσεν τὸν Ἰσαὰκ, καὶ περιετέμεν αὐτὸν τῇ ἡμέρᾳ τῇ ὀγδόῃ, καὶ ὁ Ἰσαὰκ τὸν Ἰακὼβ, καὶ ὁ Ἰακὼβ τοὺς 12 πατριάρχας. Καὶ οἱ πατριάρχαι ζήλωσάντες τὸν Ἰωσὴφ ἀπεδόντω εἰς Αἴγυπτον, καὶ ἦν ὁ Θεὸς μετ᾽ αὐτοῦ. Καὶ ἐξείλετο αὐτὸν ἐκ πασῶν τῶν θλίψεων αὐτοῦ, καὶ ἔδωκεν αὐτῷ χάριν καὶ σοφίαν ἐναντίον Φαραὼ βασιλέως Αἰγύπτου, καὶ κατέστησεν αὐτὸν ἡγούμενον ἐπ᾽ Αἰγύπτον καὶ ὅλον τὸν οἶκον αὐτοῦ. Ἦλθεν δὲ λίμως ἐφ᾽ ὅλην τὴν γῆν Αἰγύπτου καὶ Χαναὰν, καὶ θλῖψις μέγαλη, καὶ οὐκ εὑρίσκον χορτάσματα οἱ πατήρες ἡμῶν. Ἀκούσας δὲ Ἰακὼβ ὄντα σῖτα ἐν Αἰγύπτῳ, ἐξαπέστειλεν τοὺς πατήρας ἡμῶν πρῶτον, καὶ ἐν τῷ δυτέρῳ ἀνεγνωρίσθη Ἰωσὴφ τοῖς ἀδελφοῖς αὐτοῦ, καὶ φάνερον ἐγένετο τῷ Φαραὼ τὸ γένος τοῦ Ἰωσὴφ. Ἀποστέλλας δὲ Ἰωσὴφ μετεκαλέσατο τὸν πατέρα αὐτοῦ Ἰακὼβ καὶ πᾶσαν τὴν συγγενείαν αὐτοῦ, ἐν ψυχαῖς 75. Κατηβῇ δὲ Ἰακὼβ εἰς Αἴγυπτον, καὶ ἐτελειοθήσεν αὐτὸς καὶ οἱ πατήρες ἡμῶν. Καὶ μετετέθησαν εἰς Συχὲμ, καὶ ἐτέθησαν ἐν τῷ μνήματι ᾧ ὀνήσατο Ἀβραὰμ τιμῆς ἀργύριου παρὰ τῶν υἱῶν Ἐμμόρ τοῦ Συχέμ. Καθ᾽ ὡς δὲ ἤγγιζεν ὁ χρόνος τῆς ἐπαγγελίας τῆς ὤμοσιν ὁ Θεὸς τῷ Ἀβραὰμ, ἐυξῆσεν ὁ λαός καὶ ἐπληθύνθη ἐν Αἰγύπτῳ. Ἀκρὶς οὖν ἀνέστη βασιλεὺς ἕτερος, ὃς οὐκ ᾔδει τὸν Ἰωσὴφ. Οὗτος κατασοφιασάμενος τὸ γένος ἡμῶν ἐκάκωσεν τοὺς πατήρας ἡμῶν, τοῦ ποιεῖν ἐκθέτα τὰ βρέφη αὐτῶν εἰς τὸ μὴ ζωαγωνέσθαι. Ἐν ᾧ καιρῷ ἐγενήθη Μωσῆς καὶ ἦν ἀστεῖος τῷ Θεῷ ὡς ἀνετραφὴ μῆνας τρεῖς ἐν τῷ οἴκῳ τοῦ πατρός. Ἐκτηθέντα δὲ αὐτὸν ἀνήλατο ἡ θύγατηρ Φαραὼ καὶ ἀνεθρέψατο αὐτὸν ἑαυτῇ εἰς υἱόν. Καὶ ἐπαιδιωθη Μώσης πασῇ σοφίᾳ Αἰγυπτιῶν, ἦν δὲ δύνατος ἐν λόγοις καὶ ἐργοῖς. Ὡς δὲ ἐπληροῦτο αὐτοῦ 40ἐτὴς χρόνος, ἀνέβη ἐπὶ τὴν καρδίαν αὐτοῦ ἐπισκεψάσθαι τοὺς ἀδέλφους αὐτοῦ, τοὺς υἱοὺς Ἰσραήλ. Καὶ ἰδὼν τίνα ἀδικούμενον ἐμούνατο καὶ ἐποίησεν ἐκ δίκησιν τῷ καταπονούμενῳ πατάξας τὸν Αἰγυπτιόν. Ἐνόμιζεν δὲ σουνιέναι τοὺς ἀδέλφους αὐτοῦ, ὅτι ὁ Θεὸς διὰ χειρὸς αὐτοῦ διδόσιν αὐτοῖς σωτηρίαν, οἱ δὲ οὐ σουνῆκαν. Τῇ τε ἐπιούσῃ ἡμέρᾳ ὤφθη αὐτοῖς μαχόμενοις καὶ σουνηλάσιν αὐτοὺς εἰς εἰρήνην, εἶπόν· ἄνδρες ἀδέλφοι ἐστε ἡμεῖς, ἵνα τί ἀδικεῖτε ἀλλήλους; Ὁ δὲ ἀδικῶν τὸν πλήσιον ἀποσάτω αὐτὸν εἶπόν· τίς σε κατестήσεν ἀρχόντα καὶ δικαστὴν ἐφ᾽ ἡμᾶς; Μὴ ἀνηλῖν με σοῦ θέλεις, ὃν τρόπον ἀνήλεις χθὲς τὸν Αἰγύπτιον; Ἐφύγην δὲ Μωσῆς ἐν τῷ λόγῳ τούτῳ καὶ ἐγένετο παρ᾽ οἶκος ἐν γῇ Μαδιὰμ, οὗ ἐγεννήσεν υἱοὺς δύο. Καὶ πληρωθέντων ἐτῶν 40 ὤφθη αὐτῷ ἐν τῇ ἐρήμῳ τοῦ ὄρους Σινᾶ ἄγγελος Κυρίου ἐν φλογὶ πυρὸς βάτου. Ὁ δὲ Μώσης ἰδὼν ἐθαυμάζειν τὸ ὅραμα, προσερχόμενου δὲ αὐτοῦ κατανοήσαι ἐγένετο φωνὴ Κυρίου πρὸς αὐτόν· Ἐγὼ ὁ Θεὸς τῶν πατερῶν σου, ὁ Θεὸς Ἀβραὰμ καὶ ὁ Θεὸς Ἰσαὰκ καὶ ὁ Θεὸς Ἰακώβ. Ἐν τρόμῳς δὲ γινόμενος Μωσῆς οὐκ ἐτόλμα κατανοήσαι. Εἶπεν δὲ αὐτῷ ὁ Κύριος· Λύσον τὸ ὑποδῆμα τῶν ποδῶν σου, ὁ γὰρ τόπος ἐν ᾧ ἑστήκας γῆ ἅγια ἐστιν. Ἰδὼν εἶδον τὴν κακῶσιν τοῦ λαοῦ μου τοῦ ἐν Αἰγύπτῳ, καὶ τοῦ στεναγμοῦ αὐτῶν ἠκούσα, καὶ κατεβεῖν ἐξιλέσθαι αὐτούς, καὶ νῦν δούρω, ἀποστέλλω σε εἰς Αἰγύπτον. Τοῦτον τὸν Μῶσην ὃν ἠρνήσαντο εἰπόντες τίς σε κατεστήσεν ἀρχόντα καὶ δικαστήν, τοῦτον ὁ Θεὸς ἀρχόντα καὶ λυτρωτὴν ἀπεστέλλειν ἐν χείρι ἀγγέλου τοῦ ὀφθέντος αὐτῷ ἐν τῇ βάτῳ. Οὗτος ἐξήγαγεν αὐτοὺς ποιήσας τέρατα καὶ σημεῖα ἐν γῇ Αἰγύπτῳ καὶ ἐν ἐρύθρᾳ θαλάσσῃ καὶ ἐν τῇ ἐρήμῳ ἔτη 40. Οὗτός ἐστιν ὁ Μώσης ᾧ εἶπον τοῖς υἱοῖς Ἰσραὴλ· προφήτην ὑμῖν ἀναστήσει Κύριος ὁ Θεὸς ἡμῶν ἐκ τῶν ἀδελφῶν ὑμῶν, ὡς ἐμέ. Οὗτός ἐστιν ὁ γινόμενος ἐν τῇ ἐκκλησίᾳ ἐν τῇ ἐρήμῳ μετὰ τοῦ ἀγγέλου τοῦ λαλοῦντος αὐτῷ ἐν τῷ ὄρει Σινᾶ, καὶ τῶν πατερῶν ἡμῶν, ὡς ἐδέξατο λόγον ζῶντα δοῦναι ἡμῖν. ὃ οὐκ ἐθέλεσαν ὑπηκόοι γενέσθαι οἱ πατήρες ἡμῶν, ἀλλ᾽ ἀποσάντω καὶ ἐστράφησαν τῇ καρδίᾳ αὐτῶν εἰς Αἰγύπτον. Ἔποντες τῷ Ἀαρὼν ποιήσων ἡμῖν θεοὺς οἱ προπορευσόνται ἡμῶν· ὁ γὰρ Μωσῆς οὗτος, ὃς ἐξήγαγεν ἡμᾶς ἐκ γῆς Αἰγύπτου, οὐκ οἴδαμεν τί γεγόνεν αὐτῷ. Καὶ ἐμοσχοποιήσαν ἐν ταῖς ἡμέραις ἐκείναις καὶ ἀνηγάγον θυσίαν τῷ εἴδωλο καὶ εὐφραίνοντο ἐν τοῖς ἐργοῖς τὸν καιρὸν αὐτῶν. Ἐστρέψεν δὲ ὁ Θεὸς καὶ παρέδωκεν αὐτοὺς λατρεύειν τῇ στρατείᾳ τοῦ οὐρανοῦ, καθὼς γεγράπτει ἐν βιβλῷ τῶν προφητῶν, μὴ σφαγια καὶ θυσίας προσηνίγχατε μοι ἔτη 40 ἐν τῇ ἐρήμῳ, οἶκος Ἰσραήλ. Καὶ ἀνελάβετε τὴν σκήνην τοῦ Μολόκ καὶ τὸ ἄστρον τοῦ θεοῦ ὑμῶν Ρεμφὰν, τοὺς τύπους οὓς ἐποιήσατε προσκυνεῖν αὐτοῖς, καὶ μετοικιῶ ὑμᾶς ἐπικείνᾳ Βαβυλῶνος. Ἡ σκήνη τοῦ μαρτυρίου ἐν τοῖς πατράσιν ἡμῶν ἐν τῇ ἐρήμῳ, καθὼς διατάξατο ὁ λαλῶν τῷ Μωσῇ ποιήσαι αὐτήν, κατὰ τὸν τύπον ὃν ἑώρακε. Ἣν καὶ εἰσήγαγον διαδεξάμενοι οἱ πατήρες ἡμῶν μετὰ Ἰησοῦ ἐν τῇ κατασχέσει τῶν ἐθνῶν, ὃν ἐξώσεν ὁ Θεὸς ἀπὸ προσώπου τῶν πατέρων ἡμῶν ἕως τῶν ἡμερῶν Δαυίδ, ὃς χείρεν χάριν ἐνώπιον τοῦ Θεοῦ καὶ ἐτήσατο χειρεῖν σχήνωμα τῷ Θεῷ Ἰακώβ. Σολομὼν δὲ οἰκοδόμησεν αὐτῷ οἶκον. Ἀλλ᾽ οὐκ ὁ ὑψίστως ἐν χειροποιήτοις ναοῖς κατοικεῖ, καθὼς ὁ προφήτης λέγει· ὁ οὐρανός μοι θρόνος, ἡ δὲ γῆ ὑποπόδιον τῶν ποδῶν μου· ποῖον οἶκον οἰκοδομήσετε μοι, λέγει Κύριος, ἢ τίς τόπος τῆς καταπαύσεώς μου; Οὐκὶ ἡ χείρ μου ἐποίησεν ταῦτα πάντα; Σκληροτράχηλοι καὶ ἀπεριθμήτοι τῇ καρδίᾳ, καὶ τοῖς ὄσιν ὑμεῖς αἴ τῷ Πνεύματι τῷ Ἁγίῳ ἀντιπίπτετε ὡς οἱ πατήρες ὑμῶν καὶ ὑμεῖς. Τίνα τῶν προφητῶν οὐκ ἐδίωξαν οἱ πατήρες ὑμῶν, καὶ ἀπεκτείναν τοὺς προκαταγγείλαντας περὶ τῆς ἐλύσεως τοῦ δικαίου, οὗ νῦν ὑμεῖς πρόδοται καὶ φονεῖς γεγενήσθε. Οἱ τίνες ἐλάβετε τὸν νόμον εἰς διατάγας ἀγγέλων, καὶ οὐκ ἐφύλαξετε. Ἀκούοντες δὲ ταῦτα διεπρίοντο ταῖς καρδίαις αὐτῶν, καὶ ἐβρύχον τοὺς ὀδόντας ἐπ᾽ αὐτῶν. Ὑπαρχὼν δὲ πλῆρις Πνεύματος Ἁγίου ἀτενίσας εἰς τὸν οὐρανὸν ἔδεν δόξαν Θεοῦ καὶ Ἰησοῦν ἑστῶτα ἐκ δεξιῶν τοῦ Θεοῦ. Καὶ εἶπεν· Ἰδοὺ θεωρῶ τοὺς οὐρανοὺς ἀνεῳγμένους καὶ τὸν Υἱὸν τοῦ ἀνθρώπου ἐκ δεξιῶν ἑστῶτα τοῦ Θεοῦ. Κραξάντες δὲ φωνῇ μεγάλῃ συνέσχον τὰ ὦτα αὐτῶν καὶ ὥρμησαν ὁμοθύμωδον ἐπ᾽ αὐτῶν. Καὶ ἐκβαλλόντες ἐξὼ τῆς πόλεως ἐλιθοβολοῦν, καὶ οἱ μαρτύρες ἀπεθένετο τὰ հημάτια παρὰ τοὺς πόδας νεανίου καλούμενου Σαύλου, καὶ ἐλιθοβολοῦν τὸν Στεφάνον ἐπικαλούμενον καὶ λέγοντα· Κύριε Ἰησοῦ, δέξαι τὸ πνεῦμά μου. Θεῖς δὲ τὰ γόνατα ἔκραξεν φωνῇ μεγαλῇ· Κύριε, μὴ στήσῃς αὐτοῖς τὴν ἁμαρτίαν ταύτην. Καὶ τοῦτο εἶπον ἐκοιμήθη.